హలో గాయస్, హలో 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 మీలో ఎవరైనా గోవాకు వస్తున్నారా? గోవాలో మీరు క్రూజ్ పార్టీ, వాటర్ స్పోర్ట్స్, స్కూబా డైవింగ్, గోవా టూర్, చాలా టూర్లు ఎంజాయ్ చేద్దాం అనుకుంటున్నారా? అలాంటి వాళ్ళ కోసం ఒక ధమాకా ఆఫర్ ప్యాకేజ్ తీసుకొచ్చిన క్రిస్మస్ న్యూ ఇయర్ సందర్భంగా గాయస్, స్పెషల్లీ మన తెలంగాణ నుంచి, మన ఆంధ్రప్రదేశ్ నుంచి అన్నలు కానీ అక్కలు కానీ ఒకవేళ గోవాకు వస్తే గాయస్ నన్ను కాంటాక్ట్ అవ్వండి. 9963556108. కేవలం ఒక్కరికి 3,000 రూపాయలు మాత్రమే. 3,000 రూపాయలలోనే మీరు ఒక్కరికి క్రూజ్ పార్టీ, పికప్ డ్రాప్, డిన్నర్ విత్ డ్రింక్స్, ఫుల్ డీజే, షిప్లో యానివర్సరీ సెలబ్రేషన్, బర్త్డే సెలబ్రేషన్, పిల్లలు ఫ్యామిలీ బురాన్ ఎంజాయ్ చేయొచ్చు కపుల్స్తో సహా. అదే 3,000 రూపాయలలోనే గైస్ సెకండ్ డే గ్రాండ్ ఐలాండ్, స్కూబా డైవింగ్, వాటర్ స్పోర్ట్, పికప్ డ్రాప్, బ్రేక్ఫాస్ట్, లంచ్, స్కూబా డైవింగ్, స్కూబా వీడియో, డాల్ఫిన్స్, సైట్ సింగ్, బ్రేక్ఫాస్ట్, లంచ్, ఫుల్ డే ప్యాకేజ్. అదే 3,000 రూపాయలలోనే గైస్ ఒకరోజు నార్త్ గోవా టూర్ లేదా సౌత్ గోవా టూర్. 9963556108. కాంటాక్ట్ మీ గైస్. బొరాన్ బొరాన్.